당신을 위한 퇴근길 편지. 안녕하세요. 정서적 제1리딩의 정서적입니다. 예전에 친구가 퇴근길에 저한테 전화를 한 통 한 적이 있어요. 특별한 일은 아니었고 그냥 안부차 퇴근길에 제 생각이 난다고 전화를 건 거였어요. 이런저런 얘기하다가 통화를 끊을 때쯤에 제가 그냥 오늘도 수고 많았어 라고 했더니 친구가 갑자기 나 왜 이렇게 울컥하지? 눈물 날 것 같아 그러더라고요. 순간 당황해서 왜 그래? 이랬는데 돌이켜 생각해보면 반복된 일상에 자신도 모르게 지쳐버린 친구에게 작은 쉼표와 토닥임이 필요했던 순간이 아니었나 싶어요. 이번 영상에서 여러분에게 소개해드릴 책이 바로 일상에 지치신 분들에게 작은 쉼표와 토닥임이 되어줄 책이 아닐까 싶습니다. 이번 영상에서 여러분과 함께할 책은 모모북스에서 출간한 조유일 작가님의 괜찮게 살아온 거야. 오늘도 애쓴 너라서 입니다. 저자이신 조유일 작가님은 학부를 졸업한 후에 취업이나 대학원 진학이 아닌 여행을 택하셨습니다. 그리고 713일간 6대6 55개국 세계 여행을 다녀오셨는데요. 첫 저서로 이 여행에 관한 이야기를 담은 여전히 난 행복하려고가 있습니다. 현재는 작가님께서 뜻하신 바가 있어서 대학원에 진학하셔서 학업을 이어나가고 계십니다. 그리고 이 두 번째 저서가 괜찮게 살아온 거야. 오늘도 애쓴 너라서 인데요. 여전히 난 행복하려고가 여행에 관한 에세이였다면 괜찮게 살아온 거야. 오늘도 애쓴 너라서는 우리 일상에 관한 에세이입니다. 소소하고 평범한 우리 일상 속에서 느낄 수 있는 기쁨과 슬픔 등 여러 가지 감정들에 관한 이야기가 담겨있는 책입니다. 책의 목차를 보면 1장부터 4장까지를 봄, 여름, 가을, 겨울 4계절로 나누어져 있는데요. 이는 작가님께서 가수 태연님의 사계라는 노래에서 영감을 받으신 거라고 합니다. 덕분에 저도 오랜만에 태연님의 사계를 다시 들었습니다. 책은 2021년 5월 여름에 출간되었지만 집필하신 시기가 겨울이다 보니 사장 겨울에 관련된 글에 애정이 많이 가신다고 하셨는데요. 저는 개인적으로 봄, 여름, 가을, 겨울 모든 글들이 귀하고 좋았습니다. 이번 영상에서는 봄, 여름, 가을, 겨울 각 장의 에피소드를 일부 발췌하여 골고루 읽어드릴 예정입니다. 하루하루 살아가는 소중한 일상이지만 때론 그 일상에 지쳐 쉼표와 토닥임이 필요하신 분들에게 이 책을 추천드립니다. 그럼 본 영상을 허락해주신 모모북스에 감사드리며 지금부터 낭독을 시작하겠습니다. 괜찮게 살아온 거야. 오늘도 애쓴 너라서. 조유일 지음. 1장. 파란 꽃이 핀 봄. 꽃은 참으로 실용성 없는 선물이라 생각했다. 먹을 수도 쓸 수도 없는 오직 보기 위한 선물. 금방 시들어버리는 아쉬운 선물이 꽃이었다. 그러나 네가 꺼낸 이야기에서 꽃은 의미가 달랐다. 어머니가 아파 병실에 누워 계셨을 때 아버지가 꽃을 들고 오셨어. 그 꽃을 들고 계신 어머니가 환하게 웃으셨는데 그게 너무 예뻐 보이는 거야. 그때 알았어. 꽃은 전해진 순간에 의미가 생긴다는 걸. 영원하고 변치 않는 것에만 가치를 매겼다. 언젠가 시들어버릴 나약한 것들에 눈을 돌렸다. 그러나 시들어버릴 것이기에 시들기 전에 아름다움을 안다. 영원하지 않은 순간이기에 피어난 꽃의 소중함을 안다. 나무. 다시 태어난다면 나무로 태어날래. 나무로 태어나 한 자리에 우두커니 서서 다가오는 너를 기다리겠다. 슬픈 일, 기쁜 일, 힘들었던 모든 순간 네가 기댈 수 있는 나무로 태어나겠다. 묻어난 나뭇가지 위에
네가 찾아낼 수 있는 작고 아름다운 꽃 한 송이 피워내겠다. 너를 향한 사랑을 붉은 열매로 맺어내겠다. 계절. 때마다 좋아하는 계절은 달랐습니다. 어머니가 좋아하는 가을을 사랑한 적도, 사랑받기 위해 태어난 겨울을 기다린 적도 있었습니다. 모든 순간이 빛났던 여름에게 반했던 순간과 벚꽃잎 떨어지던 봄날에 받았던 위로를 기억합니다. 때마다 다른 계절과 사랑을 나눴습니다. 그리고 모든 계절을 지나 사랑이 피어났습니다. 마카롱, 커피인간. 커피를 마신 후 달다고 말한 것은 거짓말이 아니었다. 스디슨 커피를 마시는 이유가 사실 마카롱 때문이었단 걸 말하지 않았을 뿐이다. 커피를 마시는 이유가 달기 때문이었단 말을 너는 믿지 않았다. 남들 다 좋아하는 커피. 나는 별로 좋아하지 않았지만 대신 달달한 마카롱은 좋아했다. 그래서 마카롱을 먹기 위해 커피를 마시는 사람이 됐다. 쓴 커피를 마시면 마카롱의 단내가 더 짙게 풍겼다. 커피의 풍미와 향이 아닌 본질을 알지 못한 채 마카롱에 취한 사람이었다. 내가 말하지 않은 비밀. 너와 함께라 이 커피는 달았다. 태어나 보니. 그냥 당신을 사랑한 이유를 어떻게 설명할까? 그 대답이 그 문장으로 마음을 담아내기 충분할까? 사랑한단 말조차도 의미를 다할 수 없을 것만 같다. 이유로부터 마음으로부터 사랑하기 때문이라 말하는 데까지 오래 걸렸다. 태어나 보니 사랑하게 됐다. 태어나 보니 작은 나로 갇혀 이 몸뚱이와 이 마음으로 이끌리는 사람 너였을 뿐이라 말했다. 이렇게 생겨난 사람이었기에 물려받은 것이 이 마음이었기에 내 앞에 나타난 너 외에 다른 이유를 놓지 못했다. 죽도록 미워한 적도 미워했던 널 돌아본 적도 있었음을 고백한다. 그러나 하나만큼 분명한 건 쌓여서 사랑하게 된 것과 나로서 사랑하게 된 것은 다르단 사실을. 당신을 사랑한 이유는 나이기 때문이란 걸. 태어나 보니 사랑하게 됐더라. 태어나 보니 사랑이 당신이었더라. 사랑의 수학. 가끔 네가 없는 세상을 그려보곤 했다. 애써 슬픔에 빠져 네가 없는 세상을 그렸어도 금방 흩어버린 것은 나를 지키기 위함이다. 계산적인 사랑이다. 가끔은 혼자이고 싶어도 너에 대한 사랑이 더 크기 때문에 내 곁에서 행복이 계산된 사랑을 한다. 사랑은 수학처럼 딱 맞는 계산은 없었지만 어려운 문제임에도 답은 뻔하기 때문이다. 너를 향한 내 사랑은 답하기 쉬운 아주 뻔한 문제이기 때문이다. 단단함. 여행은 두려움입니다. 하지만 두려움에도 갈 수밖에 없는 이유는 기대감 때문이겠죠. 지금 떠나지 않는다면 그 자리는 후회로 얼룩질 겁니다. 많은 것을 보고 느끼고 외롭고 힘들어라. 경험에 의한 식견과 다양한 문화에 대한 감각. 혼자라면 감당할 수 없었던 외로움은 단단함으로 바뀔 것이다. 여행이 오래될수록 가방의 무게와 체중은 줄어갔다. 묽었던 기름이 빠져 정수만이 남았다. 단단해진다는 건 단련이 아닌 비워내는 과정임을. 이내 단단한 원형은 드러난다. 기름기가 빠진다는 건 필요한 것들만이 남게 된다는 것. 나로서 내가 남는다는 것. 그동안 힘들었던 일, 눈물 나도록 감동받았던 일, 소소하게 웃음을 줬던 일, 뜻하지 않게 즐거웠던 일이 남았습니다.
당장은 중요하지 않은 일들이고 사소한 기억일지 모르겠네요. 그러나 언젠가 문득문득 떠오를 날들이 올 겁니다. 얼마나 단단해졌는지, 얼만큼 성장했는지는 그리 중요하지 않습니다. 시간이 흘러 30, 40이 되어 여행을 잊고 지내던 어느 일상에 한 번씩 여행이 생각날 겁니다. 그제야 추억으로 떠올릴 소중한 날들입니다. 조바심 말고 실패하고 성공하고 또 실패해서 다시 일어나세요. 그런 게 여행인 것 같더라고요. 설렘, 여행. 끝난 여행에 아쉬움을 돌이켜본다면 이 여행을 기다렸던 내가 얼마나 설레었는지 알게 된다. 생각보다 행복투성이 여행이었나, 끝나고 나서야 좋은 여행이었다고 딱지를 붙인다. 가기 전에는 가하게 설레고 끝나고 나니 가하게 아쉬운 마음 상태. 마음을 조금만 나눠 적당량만 사용해도 좋을 텐데 마음이란 게 마음대로 되지 않는다. 어차피 가만히 있으면 똑같을 일상이니 설렘과 아쉬움을 챙기기 위해 이따금 떠나야겠다. 물론 지금은 조심하기로 하고. 여행을 사랑하는 사람. 여행을 사랑하는 사람이면 좋겠다. 여행에서 겪은 이야기 흥미롭게 들어주는 사람. 그러다 너의 여행 제잘제잘 신나서 떠드는 사람이면 좋겠다. 밤하늘의 수놓인 별 따라 우리의 미래에 그려보는 사람. 연습장 대신 파란 하늘에 가고 싶은 나라 적어놓는 사람이면 좋겠다. 떠날까? 우리 도착한 그곳에서 타들어가는 노을과 함께 맥주 한 잔 어떨까? 술이 싫다면 여유로운 커피 한 잔도 좋다. 붉은 노을 아래 푸른 바다를 바라보며 우리 다시 여행을 약속하자. 여행을 사랑하는 당신과 함께. 언택트. 나를 위해 나를 멀리 놓아야지. 미워하는 사람이 없는 곳으로, 비교하는 사람이 없는 곳으로, 정의하는 사람이 없는 곳으로, 나 말고는 아무도 없는 곳으로. 관계적 거리두기. 우리 한 발자국만 떨어지자. 소모적인 만남은 그만두기로, 더 이상 힘겨운 사랑은 그만두기로. 저만치 멀리서 서로를 바라보기만 했다. 이 선 넘어 더는 가까워지지 말자. 바라만 보고 이야기하는 지금 이 거리에서 더는 가까워지지 말자. 아니면 조금 더 멀어지는 건 어떨까? 불편한 건 내 옆에 두지 않을 것. 불편함을 마주한 무의미한 시간에 비싼 값을 치르지 말 것. 사라지지 않는다면 차라리 눈앞에서 멀리 치워버릴 것. 소모적인 관계에서 나를 일부러 떨어뜨려 놓아야 했다. 싫어하는 이들이 보이지 않는 곳으로 멀리 떠나야만 했다. 아픔을 마주하지 말고 차라리 도망치자. 필요한 건 잠깐의 용기와 겨우 한 발자국만으로도 보이지 않을 사사로운 관계 정리. 그 정도로 세상은 변하지 않는다. 더 이상 우리 가까워지지 말자. 우리 서로 모른 채 지나치자. 좋은 기억만 남기고 헤어지자. 서로를 더 겪지 말고 아름다운 첫인상만 간직하겠다. 좋은 모습만 봐왔기에 속마음 들키지 않았기에 너를 더 깊이 알지 못했기에 좋은 기억만 남게 되었다. 이 시대는 지금 사회적 거리두기, 아니 관계적 거리두기. 사랑, 다이어트. 참는 것보다 차라리 안 보는 게 나아. 다이어트가 힘든 이유는 참아야 하기 때문이다. 체중 관리에 신경 쓴 적 없던 내가 어느새 나이살로 관리가 필요했다. 덜 먹고 더 움직이라는 단순한 해법이 가장 지키기 어려웠을 것이다.
눈앞에 맛있는 음식을 두고 참는 게 가장 힘들다. 없으면 없는 대로 참겠는데 차려진 진수성찬을 어떻게 무시할까? 의지박약이라 탓하면서도 인간이란 핑계로 다이어트를 미뤘던 수많은 날. 본능을 거스른 건강한 미남 미녀들에게 찬사를 보낼 뿐이다. TV 속 어느 의학 전문가는 먹고 싶은 만큼만 먹으면 살이 빠진다고 말했다. 우리는 이미 배가 불렀음에도 습관적으로 더 먹는다는 말이다. 배불러 비명을 지르는 몸에 먹을 걸 퍼붓는 악랄한 모습이 떠오른다. 왠지 사람 간의 관계도 이와 닮았을까? 가끔은 나조차도 배부른 마음 타인에게 강요한 적은 없었을까? 건강한 신체 말고 건강한 관계를 위해서도 마음을 적당히 먹을 줄 아는 다이어트가 필요했던 것인지도 모른다. 가한 체중으로 건강을 잃듯 가한 사랑은 마음에 해로울 테니까. 낚시. 우리 가족은 해마다 한 번씩 바다로 떠난다. 그리고 때마다 부산스럽게 짐을 싣는다. 낚싯대와 미끼, 통발과 그물까지 멀리서 보면 동에서 고래라도 잡으러 가나 싶겠다. 이번에는 진짜야. 아버지와 동생은 언제나 대어를 낚을 거라며 호언장담하지만 적어도 내 앞에서는 물고기 한 마리 낚아본 적이 없었다. 몇 번의 힘 빠진 경험으로 물건 좀 그만 실자 말해도 소용없는 그들. 그럼에도 함께 낚시 여행을 떠난 이유는 그들의 생기가 좋아 보였기 때문이다. 설령 잡히지 않는 낚시더라도 막연한 기대감을 보는 게 좋았다. 로또 당첨되면 집 한 채 살 거다. 주말마다 복권을 사면서 가족에게 미래의 재산을 나눠주시는 아버지. 어차피 당첨되기 힘든 복권이라지만 이 순간만큼 아버지의 마음은 부자가 되셨을까? 잠시만이라도 행복한 상상에 흐뭇한 아버지였다면 그걸로 되었다. 꿈속에서 하고 싶은 거 다 이룬 아버지가 될 수 있었다면 그걸로 되었다. 2장. 청록빛 눈부신 여름. 파란 여행. 색으로 표현하자면 마치 파란 안개가 온몸을 휘두른 기분. 차갑지만 어두워 잘 보이지 않는 파란 분위기였다. 바다가 푸른 이유는 청색 파장이 반사되기 때문이랬다. 깊은 바다가 어둡게 보이는 이유는 수많은 파장이 겹쳐 보이기 때문이랬다. 우리 눈은 파란 빛이 많을수록 깊고 어두워져 갔다. 힘들었던 그때가 어둡고 파랗던 것은 끝이 보이지 않았던 바다처럼 깊어지고 있었기 때문이다. 외로웠던 그 시간이 싫지 않았던 것은 깊어지기 위해 떠난 여행이었기 때문이다. 바다. 지난 겨울 바다가 그립고, 아니, 이젠 그냥 바다가 그립고, 평범한 줄 알았던 날들이 평범하지 않은 날들이었네. 코로나 블루. 흰 구름 아래 도시가 어둡게 물들었다. 푸른 하늘을 대신해 붉은 바이러스가 세상을 뒤덮었다. 앞뒤 꽉 막힌 차들의 경적 소리, 아스팔트 위에 북적이는 사람들. 아이들의 눈동자만이 유독 맑았다. 어색하게 가려져 한숨을 내쉬어보지만 어차피 밖으로 새어나가지 못할 숨. 지금 우리의 삶은 변해가고 있다. 괜찮아질 거야. 말 한마디 없는 것보다야 나을지도 모르지만 건조한 위로만으로 헤아리기엔 당신의 한숨은 깊다. 덧난 상처에 어떻게 달콤한 말을 전할까. 최선을 다한 만큼 지쳤음을 안다. 아파하는 당신을 향해 이해한다 쉽게 말하지 않겠다. 아픔을 발판 삼아 희망이라 말하지 않겠다. 당신의 삶을 대신 살아보지 않은 이상 아픔을 셈하기 어렵겠지만 작은 위로뿐이더라도 지친 당신에게
귀 기울이고 싶다. 어려운 상황 속에 헤쳐나갈 이유는 위로 때문만은 아니었다. 그것은 당신과 나, 우리 모두가 함께라는 것, 혼자가 아니라는 것, 그리고 다시 살아내려 한다는 것. 당신은 잘 견뎌온 거다. 내성. 내성이 생겼다는 말은 거짓말 같아서 마음이 아프다. 많이 다쳐봤다고 덜 아플 수 있을까? 다시 이별했다고 덜 힘들 수 있을까? 계속 혼자였다고 덜 외로울 수 있을까? 몇 번의 상처는 몇 번의 흉터로 남는다. 다른 사람들 다 아프다 말하는 나만 안 아픈 거짓말이 생겼다. 당신에게만큼 이해받지 못한 당신의 마음. 누가 위로하려고. 눈물. 혼자 울어야 의미 없다고 봐주지 않은 눈물은 필요 없다고. 기억되지 못한 추억. 위로받지 못한 슬픔. 의미 없다고 생각했다. 드라마나 영화 속 주인공은 관객으로부터 이해받을 텐데 내 삶은 그렇지 못한 것만 같았다. 관객 없는 비련의 주인공으로 살고 싶지 않았다. 그래서 울지 못한 눈물만 쌓였다. 내 슬픔 안아주고 내 눈물 닦아줄 것이다. 내 슬픔 말해주면 내 눈물 빛내줄 것이다. 그래서 내 눈물에 의미를 새겨줄 것이다. 살아내는 힘. 궁금해요. 어디서 살아내는 힘을 찾나요? 하고 싶은 것들이 잘 되지 않는 날, 이것저것 손에 잡히지 않는 날이면 무력감이 느껴졌다. 다른 이들은 어떻게 살아가는지, 그들에게 살아내는 힘은 어디서부터 오는지 궁금했다. 인생의 분기점마다 다른 온도로 살아냈다. 뜨겁게 살던 때와 차게 식어버린 지금을 보는 일은 조금 서글프다. 시간은 흐르는데 나만 멈춘 것 같아 나아가야 할 강박은 나를 부족하게 만들었다. 살아있어 살고 싶지 않았다. 살고 싶어 살아가고 싶었다. 기도. 타인의 불행이 내게와 다행으로 여기는 마음 붉게 태워 날려주세요. 차근차근 쌓다 보면 이뤄질 거란 값싼 위로 받침 또한 검게 태워주세요. 고개 들어 하늘 보기를 아까워 말아주세요. 다음이란 핑계로 기다리지 말아주세요. 오늘이 흩어지도록 내버려 두지 말아주세요. 지금 꼭 잡은 두 손 부디 놓지 말아주세요. 철들었다 칭찬하지 마라. 일찍 철들어버린 애한테 진짜 철처럼 무거울 테니 더도 말고 덜도 말고 네가 먹은 나이만큼만 들어라. 그것조차 무거워라. 철들었다 칭찬받지도 마라. 네가 이미 버거웠음을 내가 뻔히 알고 있으니. 괜찮은 조합. 아프다는 말 위에 괜찮다는 말을 얹었더니 맛이 없어졌다. 그 둘은 잘 맞지 않는 조합이었나 보다. 아프지 마. 아프지 마. 아픈 사람에게 아프지 말라니. 아프고 싶어 아팠나? 병들고 싶어 들었나? 살다 보니 약해졌을 뿐 이미 병들어버린 마음이라 듣기 싫은 말이 되었을 뿐. 기대고 싶었던 거다. 건강하란 형식적 인사에 따뜻한 온기를. 괜찮냐는 안부에 신경 쓴 마음을 찾았다. 내 아픔 덜어냈던 이유. 아프지 말라던 내 곁이라 괜찮았던 거다. 방황. 매번 고민하는 너. 매번 방황하는 너. 답답하기만 했었는데 부족한 용기라 말했는데 흔들려도 괜찮다는 걸, 흔들리는 것조차 너라는 걸 이해하게 됐어. 고민, 사랑. 선택하지 않았던 널
욕심이 많다며 탓하였다. 이제야 모두 갖고 싶다던 너를 이해하고 이제야 고민을 사랑한 너를 존경한다. 어린 시절 친구의 고민은 30이 넘어서도 답을 내놓지 않았다. 선택하지 않던 너를 우유부단하다 말했지만 그저 고민을 사랑했을 뿐이라는 걸 알게 됐다. 이상과 현실 모두 놓치지 않으려 한 배포. 결국 모든 걸 잡아낸 너를 깊이 존경했다. 태기를 강요받는 사회에서 우리는 포기를 배워왔지만 실은 모두가 욕심 많은 사람들이다. 두려웠겠지만 고민을 사랑한 너였기에 가능한 일이다. 연인, 기억법. 우리는 LA로 돌아와 미국 여행의 마지막을 보내고 있었다. 끝까지 내게 불평 한 번 하지 않고 여행을 따라와준 동행에게 감사했다. 형, 저는 특별한 인연 기억법이 있어요. 그는 주섬주섬 작은 병뚜껑 하나 꺼내더니 내게 건넸다. 그리고 직접 이름을 적어달라 부탁했다. 참 별거 아닌 소품과 별거 아닌 기억법. 그런 소박한 모습에 웃음이 났다. 그러나 그 작은 순간만으로 그를 잊지 못하게 됐다. 멋진 순간으로 기억한 사람보다 사소함으로 남게 된 인연들을 사랑했다. 하얀 추억에 지워지지 않는 점이 찍혔다. 그들이 맑게 번져 살아 숨쉬었다. 당신만의 특별한 인연 기억법은 무엇인가요? 사소한 순간들로 채워진 삶이 사소하지 않은 행복이 되는 기억법. First time. 미안해요. 아직 일이 서툴러서요. 호주 카페에서 일을 시작했을 때 배워야 할 것들이 많았다. 특히 호주인들은 커피에 대한 사랑이 어마어마해서 취향부터 바리스타의 경력, 원두와 우유 등 많은 걸 구분해야 했다. 그래서 가장 기피하는 역할도 계산대. 계산대에 서는 날이면 어려운 영어와 무자비한 주문 앞에 항상 미안하단 말로 시작했다. 그렇게 익숙해지지 않는 계산대에서 주눅 들어 있을 때 한 손님이 내게 말했다. 누구에게나 처음인 순간은 있잖아요. 괜찮아요. 오히려 그녀는 괜찮다며 나를 다독였다. 그 말을 오래 간직하기로 했다. 그러게, 누구에게나 처음인 순간은 있었을 텐데, 힘들었던 시간을 지나온 지금의 당신일 텐데. 나만 믿어. 나만 믿어. 나만 믿고 따라오라는 그 말이 허풍이고 거짓말인 거 아는데 그래도 왠지 모르게 믿음이 가는 그런 말이었다. 네가 뭘 믿고 따라오라는지 못 믿었어도 왠지 믿어주고 싶은 그런 말이었다. 허풍 같은 말이라도 뱉을 줄 아는 그런 사람이 되고 싶었다. 근거 없는 자신감. 어떤 강의에서 근자감, 그러니까 근거 없는 자신감에 관한 이야기를 했다. 근자감이란 소위 허풍을 떠는 태도를 가리키는 말이었지만 연사는 근거가 없어야 진짜 자신감이라 말했다. 근거가 있어 낼 수 있는 용기는 당연한 거라고. 자신감이 없을 때 내는 용기야말로 진짜라면서 말이다. 준비되지 않아 떨리고 긴장된 용기를 좋아했다. 자신은 없어도 진심을 넣은 용기는 빛이 났다. 우리가 처음 만났던 작은 용기와 닮은 근거 없는 자신감을 사랑했다. 손끝 편지. 사랑스럽다고 생각한 것은 당신의 예쁜 얼굴도 고운 피부도 가느다란 손목도 아니었다. 파르르 떨리던 당신의 손끝에 걸린 편지가 가녀린 손으로 건넨 마음이 사랑스럽던 것이다. 당신이 전한 사랑, 그것을 오래 간직하기로 했다. 펼쳐놓은 마음 사이에 편지를 끼워 오래 읽어보자 약속했다. 말하지 마. 내 고민을 누구와도 나누지 않았으면 해. 모든 고충 내게만 털어놓았으면 해. 너에게 그저 타인이 되지 않는 중요한 존재였으면 해. 다른 사람.
과거는 묻지 말았으면 해. 어떤 사람이었건 어떤 사랑을 했건 어차피 의미는 없다. 때마다 달리 대했고 때마다 다른 사랑이었다. 너는 누구보다 아름답기에 우리의 사랑은 특별할 것이고 찬란한 것이었다. 그러니 묻지 않았으면 해. 네가 사랑한 나는 다를 테니까. 너를 위한 다른 사람이니까. 진심. 진심이야. 비록 이루어지지는 않더라도 때마다 진심이었던 너의 말을 싫어하지 않았다. 적어도 그 순간만큼은 거짓은 아니었으니까. 마음 한구석 공간을 남겨두지 않았던 너의 말을 좋아했다. 자주 뱉었던 그 말을 가끔 거짓말이라 오해했어도 그 말의 끝이 어디로 향하든 괜찮았다. 그 순간만큼 당신과 내 사이의 거리는 사라졌으니까. 속마음은 중요치 않다. 네가 입 밖으로 꺼낸 그 말만이 중요했다. 어차피 내게 닿는 건 네 표정과 목소리, 정렬된 몇 개의 문장뿐이니까. 다른 건 중요하지 않았다. 속으로는 날 미워해도 좋아한다 말해줘. 속으로는 날 싫어해도 사랑한다 말해줘. 차라리 내게 거짓말 해줘. 숙제 같은 만남. 빨리 해치워버려야지. 약속은 잡았는데 귀찮다. 파투 낼까? 아니, 빨리 만나야겠다. 이럴 거면 약속은 왜 잡은 건지. 새로운 만남과 인연은 즐거움이었다. 만나는 모든 이가 새로운 세상이자 흥미로운 세계. 사람이 곧 남는 것이라 믿으며 맺었던 수많은 인연. 그러나 점차 낯선 상대와 불편한 만남은 감수하고 싶지 않았다. 관계에 쓰는 에너지가 부족해진 것이다. 숙제 같은 만남이라 불렀다. 오랜만에 들어보는 숙제라는 표현이 싫지 않았던 건 왠지 빨리 해야 할 것 같은 어감이 잘 어울렸기 때문이다. 나이가 들어 풀어야 할 숙제는 없어졌는데 숙제 같은 일들은 왜 이리 많은 건지. 향수. 향 되게 좋다. 그 말이 기억에 오래 남아서 그 향수를 쓰는 습관으로 남았다. 볼에 갖다 댄 향을 좋아한 너라서 그런 네가 좋아서 향을 지우지 않았다. 네가 좋아했던 향은 여전히 남았는데 향은 금방 사라지는 거라 했는데 사라지지 않았다. 욕심. 먼저 다가가기는 싫고 누가 다가오면 귀찮은, 혼자는 외로워서 싫으면서 둘은 책임지기 싫어하는, 사랑은 받고 싶으면서 노력은 하고 싶지 않은 욕심이 없는 욕심. 3장. 자웅색 물든 가을. 구름. 비로 내릴 때까지 기꺼이 차올라야지. 구름이라면. 수험표. 꿈을 꾸는 사람이 되고 싶어 당신에게 물었습니다. 궁금합니다. 꿈이 지워지지 않는 방법이요. 당신은 어떻게 흔들리지 않았습니까? 면접관에게 잘 보이고 싶어 보이지도 않은 장래를 펼쳐냈다. 나도 모르는 걸 설명하려니 속으로 헛웃음을 냈지만 참아야지. 알아. 바라는 건 꿈이 아닌 사람의 모양이라는 걸. 성실하고 모나지 않는 형태를 원한 것이다. 하지만 열정과 포부를 좋아하던 그들의 어릴 적 꿈은 뭐였길래 꿈을 논하나. 입사 후 포부의 고개를 끄덕이던 그들의 계획적인 미래는 어디로 향했나. 인생은 종이 한 장으로 다가 아닐 텐데 미숙한 청춘을 준비된 제품으로 만들었을까. 청춘이라 괜찮다던 어른들은 어째서 삶은 원래 그런 것이라고 답했을까. 죽 썼네. 면접장에서 나오자마자 든 생각이었다. 현실 감각이 떨어졌던 많은 날이 지나 목에 걸린 수험표가 어색했다. 지금껏 내게 특별하고 의미 있는 경험이 남에게 시답지 않은 일로 비친 것 같았다. 도마 위에 놓인 것이다. 아직까지 현실을 파악하지 못했나 스스로 되물으며
면접장을 나왔다. 하늘은 쾌청했는데 속은 시커멓다. 어쩌면 당연한 결과일까? 여기야 맞지 않았을 뿐이지만 마치 지난 삶이 의미 없이 대해진 것만 같았다. 한낱 꿈이었을까? 현실이란 부딪히는 것들, 걸리는 것들, 결국 맞춰야 하는 것들, 신경 쓰지 않을 수 없는 것들, 이상이란 부딪히지 않는 것들, 걸리지 않는 것들, 맞출 필요 없는 것들, 신경 쓰지 않는 것들. 현실이란 말이 우습다고 생각했다. 모두 현실을 알라며 입에 달고 살았어도 정작 현실이 무엇인지 설명할 줄은 몰랐다. 돈은 벌어야지, 결혼해야지, 밥은 먹고 살아야지, 뭐 이런 것들을 현실이라 부르며 믿고 사는 것 같았다. 사는 게 힘들거나 막혀버렸을 때 화내고 탓하기 위해 현실이란 이름을 붙여 욕하고 휘둘렀다. 그리고 기준을 타지 않은 것들을 바보 같다며 나무랐다. 섭섭한 건 어쩔 수 없다. 아쉬움은 없거나 충분했다고 속여야지 결과가 어떻든 걸어가야 한다. 그렇게 하나둘 쌓다 보면 언젠가 쌓여 있겠지. 다 그런 거겠지. 당신은 말했다. 이미 수천 번 흔들렸다고. 실망. 마음껏 기대하고 마음껏 실망하자. 맘 졸이며 체념하고 기대는 게 더 어려워라. 조급해도 돼. 조급해도 돼. 초조해도 돼. 그러니까 머뭇거리라고. 그래도 괜찮다고 말해줄래? 살아있는 동굴. 이 동굴은 살아있어요. 신이나 설명하는 당신의 볼은 발그레해졌다. 우리는 동굴에 관한 이야기를 나눴다. 석순과 종류석이 만나 석주가 되는 영겁의 시간. 그 가정은 동굴이 살아있어야만 가능하다고 말했다. 오랜 세월 석회수가 흘러내린 흔적인 종류석, 종류석에서 떨어진 물방울이 쌓여 기둥이 된 석순, 그 둘이 시간의 다리에서 만나 이어진 석주가 형성됐다. 이 모든 과정이 발 아래 흐르는 물로부터 동굴의 생사가 결정된다고 말했다. 물이 흐른다면 동굴은 언제까지나 변할 것이고 성장할 것이다. 동굴은 살아있다? 세월 곁에서 어떤 형태로든 변해간다면 동굴이라 하더라도 살아있다 할 만하겠다. 그렇다면 변하지 않아 고정된 것은 죽음이라 말할 수 있을까? 죽은 눈으로 삶을 연명하는 사람들을 본 적이 있다. 죽지 못해 사는 마음으로 변하지 않는 사람들이었다. 물이 흐르지 않아 메마른 동굴이 죽은 것이었다면 메마른 눈동자를 지닌 그들의 생은 살아있다 말할 수 있었을까? 하늘. 매일 발밑만 쳐다보다 잠시 고개를 들었더니 하늘이 떠있다. 기상청 구름은 찾아보면서도 하늘 위 구름은 왜 찾지 않았을까? 못은. 네게 그런 일이 생겨 안타깝다. 속으로는 내게 생긴 일은 아니라 다행이었다. 나쁜 마음일까? 아니, 당연한 사람 마음이다. 떨어졌어. 친구에게 받은 전화로 오히려 내가 위로받아 버렸던 건 왜였을까? 친구의 서글픈 목소리와 힘든 게 혼자만이 아니란 사실에 위로를 받았다. 괜찮냐는 위로보다 기쁘다는 축하보다 네가 힘들다는 말을 들었을 때서야 내 마음은 놓였다. 그래, 너의 불행으로 나를 위로한다. 돈은 필요 없다며 속으로는 부자를 꿈꾸었고 잘 산다는 소식에 진심을 다해 웃지 않았던 건 나를 위한 위로다. 위선이 제약이라 말하면서 말과 마음은 달리 전했다. 솔직해야 할 이에게 거짓말한 죄. 나는 내게 거짓말한 죄를 쌓아간다. 내가 쓰는 마음이면서 내게 불편한 마음을 쌓아간다. 아이. 떨어진 아이스크림을 보고 우는 아이든 떨어진 면접에 술 한잔 기울이는 젊은 아이든
떨리는 손잡고 지난 시절 그리는 늙은 아이든 다 힘든 거지. 다 그런 거지. 재해. 지금은 어떻게 지내세요? 다들 한숨만 푹 내쉬었다. 그리고 대답하길, 스스로 파놓은 무덤이니 우리가 메꿔야지. 그 대답에 웃었으면서도 한편으로는 위안이 됐던 것 같다. 아, 나만 답답한 게 아니구나. 다들 힘들구나. 막막한 현실을 마주했다. 날이 갈수록 더 힘들게 사는 사람들. 다 똑같이 대책 없이 사는 사람들이다. 그래도 다행인 건 그게 혼자가 아니라서 다들 비슷하게 사는 것 같아 위안이 됐다. 오히려 힘들다는 말에 위로를 받아버린 게 미안했다. 푸념 섞인 하소연 자리에서 어쩐지 위로를 받아버렸다. 다들 힘들다 말은 해도 어떻게든 살아가기 위해 애쓰고 있단 걸 알게 됐으니까. 당장은 막막하더라도 길은 열릴 것이라 믿으며 노력하고 있었으니까. 천천히 가도 괜찮다. 어디든 길은 있으니까. 길이 없다면 다시 돌아가면 되니까. 그런 태도를 배웠던 거니까. 다음에 만났을 때 우리 또다시 실패해도 괜찮다. 성공하기 위해 태어난 것은 아니니까. 나아가기만 해도 된다는 걸 알게 되었으니까. 독서실. 독서실 사람들은 무심하다. 낯을 가리는 걸까? 아니면 조용해야 할 공간이라 침묵한 것일까? 고개를 숙인 채 묵묵히 책상으로만 향하는 사람들. 차가운 표정과 무거운 발걸음으로 막막함과 다퉈 반복되는 일상에 지친 사람들이다. 알 수 있다. 너도 나도 힘들다는 걸. 눈인사조차 나눌 겨를이 없다는 걸. 훗날을 위해 지금을 웃지 않는다는 걸. 당신의 무심함을 탓하지 않는다. 청년 실업. 기회는 언제 오는 것일까? 아무리 기다려도 기회가 오지 않아 기회를 찾아 나섰다. 아무리 찾아도 기회가 보이지 않아 위기가 곧 기회라는 말에 위기를 찾아 나섰다. 거울을 보니 가장 큰 위기를 찾았다. 어느 하루 아침 8시 잠을 깨기 위해 간단히 세수를 한다. 독서실로 향한다. 하늘은 밝았다. 점심시간 집으로 향해 밥을 챙겨 먹는다. 다시 독서실로 향한다. 하늘은 여전히 밝았다. 졸려올 때쯤 커피를 마시러 밖으로 향한다. 해가 기울어 하늘은 제법 어둡다. 밤 10시 책상을 정리하고 집으로 향한다. 밖에 있는 마지막 시간, 하늘은 어두워 보이지 않았다. 하늘을 올려봤던 건 아름다워서보다 똑같은 하루가 보기 싫어 눈을 돌린 것이다. 똑같았던 어제와 오늘이 아니고 싶어 매일 다른 하늘을 쳐다봤을 뿐이다. 욕심의 경계. 책임을 피하고 싶은 욕심. 없는 잘못을 이해하는 척 한다고 해서 탓을 돌린다고 해서 사라지는 어설픈 인지부조화는 피하고 싶다. 1과 1을 더해 3을 바란 욕심과 1이 아닌 2였다는 자기 기만은 버리고 싶다. 욕심과 책임의 경계를 우리는 모른다. 모두 세상을 향해 던졌던 그저 내 마음 편하려 했던 거짓말이다. 책임의 경계. 어쩌다 우리는 마음을 덜 주는 갑이 됐을까? 마음을 다 주는 을에서 벗어나지 못할까? 덜 사랑하여 최선이라 위로하게 되었을까? 책임지기 싫다는 말, 누구와 함께하고 싶지 않다는 비겁한 말이 어쩌면 무거운 책임에서 벗어나고 싶은 호소였을까? 어디까지를 책임의 경계선으로 그으려 했나? 어디서부터 욕심이고 어디까지가 책임인지 알고 싶다. 경계 위에서 마음의 짐을 덜어 벗어나길 바랬다. 어차피 무거울 마음 처음부터 만들지 않으면 될 일이었다. 책임지지 않기로 평생 이대로 살기로 결심한 순간이었다. 나이가 들어 누군가를 믿지 않게 되거나
홀로 서는 일이 많아졌다. 더는 타인으로 내 삶이 채워지기를 바라지 않게 됐다. 네가 없다고 삶이 비어지지 않기를, 그저 온전히 나만으로 삶이 완성되길 바랬다. 텅 빈 나를 보여주고 싶지 않아 발걸음을 멈추었고 진즉에 가득 찬 인생, 네가 필요하지 않다. 내게 버팀목이 되어달라 말하지 않는다. 이대로 살아낼 테니 다가오지도 말고 다가가지도 않겠다. 네 마음 다칠까 신경 쓰던 내가 내 마음 안 다칠까 고민하는 나로, 일보다 사람이 중요하다던 내가 사람보다 일이 먼저라는 나로, 만남이 서툴고 어설프던 내가 헤어짐에 익숙하고 능숙한 나로, 왜인지 시간이 갈수록 점점 부족해져 가는 나로. 탓. 모든 일을 내 탓으로 돌리는 버릇이 있었다. 친구와 다투어도 여인과 헤어져도 모두 다 내 잘못이어야만 했다. 내 탓이라면 희망이 생겼다. 어쩔 수 없는 상황이 아니라고, 나만 변하면 할 수 있다고. 내 잘못이라고, 걱정 말라고, 괜찮다고. 나이가 들어 사회를 탓하기로 하였다. 해도 안 되는 것들과 힘들어 부족한 모든 탓을 사회로 돌렸다. 내 탓은 아니니까 괜찮다는 안도감이 있었다. 내 잘못은 아니니까. 사회가 변해야만 하는 것이니까. 더는 책임도 죄책감도 짊어지고 싶지 않았다. 탓해야 버텨가는 삶이 비루하다. 탓할 수밖에 없는 삶이라 쓸쓸하다. 온전한 내 삶을 위해 탓이 필요하다. 존중. 존중은 무관심일까? 타인에 대한 배려인 척 했지만 가까운 사이라면 뜯어 말렸을 존중이라 부른 무관심이다. 무관심, 다른 말로 존중. 존중, 다른 말로 무관심. 가끔은 두 단어를 바꿔 써도 어색하지 않았다. 너를 존중하는 거야. 네게 무관심한 거야. 네 입의 가시, 내 맘의 덩굴. 상처에 덧바른 약은 쓰리다. 누군가 당신의 신기를 건드렸다면 이미 상처는 골맞을 터. 상대에 의해서가 아닌 오랜 염증에 아팠던 것이다. 쓴소리가 떨어지지 않아 맺혀 있다면 상처는 몰랐을 뿐이고 감췄을 뿐이다. 당신의 말에 순간 뜨끔 곧이어 내 안에 화를 느꼈다. 예의 배려는 눈꽃만큼도 없는 사람이었던 건가. 기분은 상했고 가슴속 하루는 끓기 시작했다. 그래, 그럴 수 있어. 이해하는 척 고리타분하고 따분한 말로 눈을 돌렸다. 잠잠해지는 듯 하는 다시 넘칠 듯한 선에서 내뱉지도 멈출 수도 없이 빙글빙글 헤매고 있었다. 하를 대하는 법을 잊어버렸다. 서로에게 좋은 말만 주고받으며 살 순 없을까. 긁어 부스러 만든 당신이 밉다. 오늘만큼 더 격하게 하는 당신을 향했다. 왜? 이미 내 안에 끼어있는 답답함, 다른 이의 질타가 싫었던 건 당신을 통해 감췄던 내 아픔을 들켰기 때문이다. 나를 나무랄 자격은 오직 내게만. 원치 않은 결과는 스스로 채찍질에 견뎠지만 아픈 줄 알지 못했다. 나조차 감정을 알아차리지 못할 때, 내 몸으로 살고 있어도 나를 잘 알지 못한 때, 상황으로부터, 누군가로부터, 어쩌면 꿈으로부터 나를 짚어보는 경우가 많았다. 자신을 향한 채찍은 거둘 필요가 있다. 믿어주지 않아 화가 났다면 내가 의심하고 있던 것은 아니었을까. 믿었다면 누가 뭐라 하든 듣지 않았을 텐데, 들리지 않았을 텐데, 나만이라도 믿어주길 바랬을 텐데, 너를 향한 감정이 나를 향한 것은 아니었는지, 스스로 다친 말은 아니었는지. 이해. 이해한다는 말을 많이 해도 공감한다는 말은 줄어든다. 이해라는 말 속에 희미한 경계가 보이는 듯 했다. 이해해줄 수는 있어. 단지 너의 생각과 행동을 보고도 넘어가 줄 수 있을 정도의 아량일 뿐. 그러나 그 아량은 공감까지 닿지는 못했다. 내 상황이 아니니까. 너와 내 거리에서
진정한 이해는 없다. 그러니까 얕은 이해 혹은 커봐야 공감 정도뿐 그 이상의 의미는 없다. 세상에 나 하나 전부 이해해줄 수 있는 사람은 있을 수 없다. 존중 여행. 심드렁한 답변이라 기대를 못 채웠나? 여행에 관한 외로움을 이야기했을 때 친구는 실망한 듯 보였다. 나는 그 이유에 대해 천천히 설명했다. 여행이 특별했던 건 하고 싶은 일이었기 때문일 거야. 누군가에게 필요 없는 여행이라면 권하지 않아. 각자의 인생을 존중받아 사는 것만으로도 우리의 삶은 충분하거든. 삶이 특별하다고 가장하고 싶지 않다. 여행을 통해 배운 것은 존중, 여행이라는 성취 과정에서 자기만의 답을 찾았다면 충분했다. 자기 인생의 답을 이해하고 존중받는 것. 그래서 삶을 여행 중인 우리 모두가 존중받아 마땅하다. 떠나고 싶다면 떠나라. 그러나 싫다면 말아라. 인생의 정답은 없고 강요도 없다. 각자의 인생만으로도 버거운 삶이기에 각자의 답으로 존중받는 사회가 되길 염원한다. 사소한 다툼. 우리는 사소한 사이가 아니잖아. 그 한마디에 화가 누그러졌고 그 한마디로 다툼이 아니게 됐고 그 한마디는 불안해서 온 것이었다. 우리는 섭섭했다. 만남이 서툴러 다툼으로 번졌다. 잘못이 아닌 서로의 다름이 부딪혀 만들어진 붉은 꽃. 최선으로 마음을 지키려 노력했을 뿐이다. 너를 사랑한 마음, 너를 향한 내 마음 지키기 위해 다툼을 불렀었을 뿐이다. 온 마음 다했기에 그런 것이다. 다툰 이유가 기억나지 않는 건 중요한 일이 아니었기 때문이다. 떠날까 겁이 난 것이고 사라질까 두려웠던 이유다. 우리의 관계 사소하지 않다 말해주었을 때 비로소 안심했다. 불안한 마음, 당신만 사라지지 않는다면 그 무엇도 괜찮았다. 사랑한다는 뻔한 고백보다 사랑해달라는 소심한 투정보다 당신에게 사소하지 않은 존재라면 충분했다. 내게서 사소한 사람이 아니고 싶었다. 바다 위 두 개의 섬, 떨리는 목소리, 파도는 부딪혔다. 사장, 하얗게 기다린 겨울. 추위. 아들, 지금 몸이 추운 거야? 아니면 마음이 추운 거야? 엄마, 그냥 날이 추운 거야. 그러니까 엄마, 괜찮은 거야. 첫눈. 겨울잠이란 단어를 보아 겨울은 하얗고 차분한 기다림이 어울리는 계절이다. 추운 건 싫어도 겨울은 좋아했다. 내려앉는 눈처럼 포근한 분위기, 차가운 바람에 따뜻한 집이 떠오르는 계절. 마지막이란 가명을 쓴 계절이면서 새 출발의 꿈틀거림을 감춘 계절이었다. 그래서 겨울은 끝이 아닌 시작이다. 차곡히 쌓인 눈 속에 파묻혀 봄을 기다리는 새싹, 파릇한 생명을 기약한다. 봄, 여름, 가을, 겨울은 끝나지 않은 시작만을 알린다. 눈이 내렸다. 겨울에서 몇 번이나 흩날리는 눈을 봤다. 그러나 아직 첫눈이라 말하지 않았다. 아름다워야만 첫눈이라 믿고 있다. 관측과 아무 관계없는 내 세상만큼은 그렇게 하기로 정했다. 첫눈이 아니었던 건 아름다운 눈이 내리지 않았기 때문이다. 아름다운 눈이란 하얗게 쏟아져 세상을 더욱 따뜻하게 덮어야 할 눈이다. 어두운 세상 아래 피어난 눈꽃을 더욱 희게 만들어야 할 밝은 눈이다. 오늘 내린 눈 역시 첫눈이라 부르지 못했다. 다시 첫눈을 기다린다. 언젠가 소복이 쌓여 눈부시게 세상을 물들여줄 눈을 기다린다. 그때는 아이들처럼 떨어지는 눈을 맞으며 즐겁게 뛰어놀겠다. 아무 생각 없이 그저 웃음과 함께 눈처럼
순박한 아이가 되겠다. 그제야 첫눈이구나. 오늘을 놓아주겠다. 하루. 어떤 밤으로 잠이 들어 어떤 아침으로 잠이 깨는지, 어떤 생각과 어떤 기분과 어떤 태도와 어떤 마음으로 하루의 처음과 끝을 살아내는지. 고요 지우기. 퇴근 후 아무도 없는 단칸방에 들어와 전원 버튼을 누른다. 만년 자기소개서에 적어내던 음악 감상은 정말이었다. 생활에 가까운 의무적인 몸짓. 귀가 열리는 시간은 오직 일할 때뿐. 틈이 생길 때마다 이어폰으로 귀를 막는다. 온 사방을 음악으로 도배한 집과 자기 전까지도 타이머로 노래를 켜놓던 습관은 여전했다. 텅 빈 방을 채운 음악은 사람의 목소리와 온기를 대신하기 위해서였다. 비록 기계 음성일지라도 정막을 덜어내고 싶은 이유였다. 음악에 묻어버리고 싶었던 건 혼자이고 싶지 않다는 말. 외로움을 감춰 속삭인 혼잣말. 누군가 전화라도 해줬으면. 가끔 그런 마음이 들 때가 있었다. 아무도 없는 날, 조금 울적한 날이면 우연이라도 전화 걸어줄 누군가가 있었으면 좋겠다고. 오늘 같은 날 허전한 마음 커피향으로 달래줄 누군가 나타났으면 좋겠다고. 드라마나 영화처럼 운명 같은 이 타이밍에 당신의 목소리가 들린다면 평생을 사랑할 텐데, 이 순간 평생 잊지 않을 텐데. 지금 이 감정, 내일이면, 아니 잠시 후면 흩어져 버릴 가벼운 것이다. 기대고 싶을 때 외로운 내 앞에 나타나줄 당신을 기다린 이기적인 마음이다. 용기 없이 내게 바란 어리석은 바람이다. 집 앞 카페에 앉아 커피 한잔하며 편히 이야기 나눠보면 어떨까? 지금 이 글을 읽듯 서로를 바라보며 깊은 대화 나눠보면 어떨까? 오늘은 네가 이 고요를 지어주길 바란 외로운 날이다. 순간. 별거 아닌 추억에 희감기는 순간이 있다. 추억이라 부르기엔 사소한, 스쳐 꺼내기도 모호한, 그러나 그리운 순간이 있다. 그때로 돌아가고 싶다. 누군가를 만났고 나를 어루만졌던 그리운 그때로 돌아가고 싶다. 우는 의자. 집 앞에 평범한 의자가 하나 놓여 있다. 주민들이 앉아 쉴 수 있는 뻔하고 촌스러운 나무 의자. 누구도 관심 없는 그 의자에 소중한 기억을 담아 놓았다. 힘든 일이 있을 때면 늦은 밤 혼자서 밖을 향했다. 그렇게 동네 몇 바퀴를 돌아내고도 풀리지 않는 날이면, 붉어진 눈시울 들키기 싫은 날이면 어디도 향하지 못한 채 서성거리다 그 의자에 앉곤 했다. 마음을 토해낼 수 있던 늦은 밤에 아무도 신경 쓰지 않는 그 의자만이 마음껏 슬퍼할 수 있는 장소였다. 슬퍼할 자유, 기댈 곳 없는 슬픔을 여기 촌스럽고 허름한 의자 위에 올려놓았다. 하룻밤 내린 한방눈처럼 의자에 쌓인 슬픔은 몇 센치. 그때의 아픈 기억은 시간이 지나 추억으로 바뀌었다. 헤어짐에 아파하던 날과 만남에 기뻐했던 날도 그 의자에 앉았다. 그건 다시 살아내기 위한 다짐이었다. 아픔이 메어둔 흔적과 삶의 희망이었다. 당신의 삶을 뱉어본 장소가 당신을 기억한 어딘가 있을까? 그 자리에 베인 아픔과 담아낸 시간은 당신을 기억한다. 얼마나 아프게 울어내었고 숨죽였는지 누구도 함부로 짐작할 수 없겠지만 쏟아냈고 다시 일어나 살았다. 그러니 괜찮다. 당신은 그때처럼 약하지 않다. 그때처럼 다시 이겨낼 것이고 다시 살아낼 것이다. 청춘. 청춘은 아프단다. 어른들의 지나간 청춘도 우리들이 마주한 청춘도
아이들의 다가올 청춘도 다 마찬가지란다. 덮을 필요 없다. 허우적거리는 손. 감출 필요 없다. 당신 크게 될 필요 없다. 그러니 힘들어 말고 애쓰지 말고 그렇게 다시 일어나려 하지 말고. 수능. 매년 11월 둘째 주 목요일 수능날이면 쓸쓸함이 감돈다. 이날에 떠오르는 기억은 버스를 타고 시험장으로 향하던 차갑고도 외로웠던 아침 공기. 수능을 본 지 한참이 지난 지금도 무거운 공기가 느껴졌다. 지난 긴장과 아쉬움 등 그 모든 게 수능이란 단어에 섞여 있었다. 누구에게나 얼룩진 날이 있다. 외로웠다거나 힘들었다거나 지워지지 않은 감정이 깃들게 된 날. 비록 얼룩은 지워지지 않겠지만 예쁜 그림으로 덧대어졌으면 좋겠다. 지금 당신은 그런 날들을 지나 잘 살아낸 강한 사람이니까. 여행 권장. 여행을 떠나라 말 못하는 사람이 됐다. 여행 한번 다녀와. 편하게 말한 적이 언제였나. 이제는 알게 됐다. 당신이 여행 한번 가기 어려운 마음으로 살아간다는 걸. 여행 갈 시간과 돈이 없는 게 아니라 자신에게 여행 한번 선물하기 어색한 사람이란 걸. 도망가자. 삶이 버거워 누군가의 시선에서 도망치고 싶었다. 무엇보다 나를 향한 나의 매질과 질타가 미웠다. 혼자 걸으며 허공에 내지르는 함성이 상쾌했다. 그동안 내뱉지 못했던 한숨과 맘껏 질러보는 탄성에 속이 시원했다. 바람 소리에 목소리는 묻혔어도 어느 때보다 크게 소리 지를 수 있는 지금의 시간과 걸음이 만족스럽다. 우리는 어디서도 큰 소리 한번 못 지르는 상황과 억압 아래 당연한 듯 고개만 끄덕였다. 도망을 비겁하다거나 인내심이 부족하다는 이유로 치부되는 사회가 씁쓸했다. 우리는 돌아갈 집은 있어도 도망칠 곳은 하나 없다는 건 슬픈 일이 아닐까. 삶이 항상 만족스럽지 않듯 가끔 세상을 잠시 가려둘 필요도 있는 게 아닐까? 손바닥만으로 가려지지 않는 삶일 테니 아예 보이지도 않게 내가 사라져버리고 싶을 때가 있는 법이다. 도망이 아닌 우리의 삶이 이해될 수 있는 세상이면 좋겠다. 당신이 삶을 너그럽게 이해할 수 있는 사람이면 좋겠다. 가끔은 시선이 없는 곳으로 무던하게 떠날 수 있는 내가 될 수 있으면 좋겠다. 추억. 정처 없던 길 위에 터벅터벅 힘없는 발걸음을 멈췄습니다. 아주 잠깐 이 세상 또한 멈춘 듯 느껴졌습니다. 눈부신 바다를 하나하나 눈에 담았습니다. 푸른 바다를 욕심내지 않았다면 거짓말. 타들어가는 노을에 감춰지지 않는 속마음을 들켰습니다. 오랫동안 잊고 지낸 추억이 떠올랐습니다. 아련했던 그때를 그리워하지 않았습니다. 그저 간절히 기다렸을 뿐입니다. 바보 여행. 갑갑한 집을 떠나면 어느 때보다 집을 향한 애틋한 그리움이 생기는 바보 같은 여행. 역설. 춥다며 따뜻한 계절을 바랬다. 덥다며 지금을 떠올릴 게 뻔하다. 사람의 간사함이라 말했던 이유, 이해하고 싶었기 때문이다. 집에서 가득한 지루함은 떠나서 그리운 집을 만들었고 넘치길 바랬던 가난은 넘쳐서 그리운 시절이 됐다. 내 곁에서 묵힌 답답함이 빈자리를 헛헛하게 채웠던 건 부족해서 이해하고 싶었기 때문이다. 혼자 여행. 첫 여행은 그녀와 헤어지고 얼마 지나지 않아서였다. 짧지 않은 연애 끝으로 벼랑간 배낭을 맸다. 주어진 삶에 오직 나를 담은 적이 있었나. 이별에 대한 하 한 줌, 사랑에 대한 음은 한 줌 섞어 여행을 떠났다.
기차에 몸을 싣고 발이 닿는 곳 어디든 다녔다. 묵묵히 수행한 첫 여행은 그렇게 시작됐다. 서울부터 시작해 강주, 부산, 안동까지 우리나라의 많은 곳을 다녔다. 몇 푼 없는 돈을 모아 처음 도전해본 여행에서 배웠던 건 재미보다 혼자 있는 법. 혼자서 밥을 먹고 혼자서 잠을 자고 혼자서 걷게 되는 이전까지 해본 적 없던 몸짓. 살면서 혼자인 적이 없었단 사실을 알게 되었다. 괜찮구나. 혼자여도. 혼자만의 시간에서 미묘한 설렘을 느꼈다. 혼자여도 괜찮았다. 누군가 곁에 없어도 나름 멋지게 살아낼 줄 알았다. 태어나기 위해 시작한 여행의 마지막에서 아름다운 장소보다 나를 남겼다. 외로움 대신 마음 한구석을 나로 채울 줄 알았다. 외로워야만 다시 함께할 수 있음을 알게 됐다. 듣는 걸 좋아해. 목소리를 기억해준 것만으로 고맙다. 들어주는 이의 존재는 감격이고 부족한 말솜씨 웃어주는 그대는 행복이다. 중요하지 않은 말에 나를 놓치지 않아준 그대 곁에 함께이고 싶다. 듣는 걸 더 좋아해. 사람이라면 누구나 자기 삶에 대한 이해와 공감을 바라기 마련이다. 말하기 좋아하는 사람과 듣기 좋아하는 사람이 나뉘어 있다는 말은 사실 다 거짓말. 사람은 누구나 말하는 걸 더 좋아한다. 단순히 말하자면 누구나 공감을 받기 원한다. 말수가 별로 없다고 하여 듣는 걸 좋아한다고 착각해서는 안 된다. 좋아하는 사람이 말할 때나 좋지 아무 말이나 다 들어주고 싶지 않다. 듣기는 꽤 힘이 들어가는 행위다. 누군가 내 삶을 공감하고 이해한다는 건 즐거운 일이지만 어렵고 소중한 일이다. 누구나 이해를 바란다. 듣는 게 더 좋다는 이를 찾아가 그의 이야기를 꺼내고 싶다. 어쩌면 의미 없던 공감이 싫어 입을 열지 않았던 마음을 열고 싶다. 그의 말과 삶에 대한 공감을 준비한다. 그러니 듣는 걸 좋아한다고 속이지 않아도 괜찮다. 더 이상 듣는다는 말로 당신을 감추지 않았으면, 들어주지 않는 일을 곁에 두지 말았으면, 목소리 하나하나 집중할 테니 당신만의 특별한 삶 내게 들려주었으면. 성공의 이유. 합격해서 가장 좋았던 게 뭐야? 우리 어머니 아버지 기뻐하셨을 때, 그때가 제일 행복했던 것 같아. 친구는 합격 후 가장 좋았던 순간이 부모님의 기뻐하는 얼굴을 봤을 때라고 했다. 사랑하는 이가 나로 인해 행복했으면 한다. 감히 나의 존재로 그들에게 기쁨과 웃음을 선물할 수 있다면 행복이겠다. 본인 일인 듯 기뻐하는 부모님을 보며 자랑스럽게 내 이름 부르는 친구들을 보며 성공을 다짐했다. 사랑하는 이들의 행복을 만드는 게 나의 행복이라 정의했다. 휘발해버리기 쉬운 감정이든 가벼운 욕망이든 상관없다. 이 마음 얼마든 소비해 더 멀리 나아가고 싶다. 당신의 기억에 붉은 점 하나 찍은 듯 사라진다면 행복한 삶이겠다. 아니, 그리하여 더는 나란 존재는 사라지지 않는다. 숨이 멎을 때보다 오래 살려면 타인에게 행복한 기억으로 남으면 된다. 발은 닿아도 마음이 닿지 않는 곳까지 멀리 살면 된다. 나로 인해 수초라도 웃게 된 당신이 있을 때 난 영원을 약속받는다. 당신에게 행복을 준 나라서 영원히 사라지지 않는다. 미련. 후회는 남아도 미련은 남지 않기를. 깜깜한 미래보다 더 무서웠던 건 미련 남아 아쉬워할 미래의 나였다. 꿈의 이유. 어떻게 하고 싶은 것만 하고 살겠어. 살고 싶어서 하는 거지. 이거 아니면 죽겠으니까 하는 거지. 후회 리스트. 후회를 피하는 방법을 알려줄게. 후회하기 전에 미리 후회할 거 정해놓기.
그럼 계획표에 적어놓은 후회 리스트를 보여줄래? 고민. 방향은 맞을까? 열심히 산 것 같은데 맞는 방향이었을까 싶은. 엄한데 땅 파고 산 것은 아니었나 고민했다. 요즘 세상은 열심히만으로 부족했다. 열심히도 요령 있게 잘해야 한다. 그래야만 덜 무섭고 덜 힘들고 덜 실패한다. 비교할 데 없는 삶은 걱정만 가득할 수밖에. 그래서 울적한 마음에 하소연을 좀 했는데 내 말을 다 들은 친구가 대답하길. 행복한 고민이네. 체념. 하고 싶은 게 없다고 말했지만 사실이 아니었다. 하고 싶은 건 분명했다. 단지 할 수 없다는 걸 너무도 잘 알았을 뿐이니까. 모두가 다 그렇게 살아. 떠나지 못한 시간에서 여행은 잊었고 의미 부여는 멈췄다. 여행을 사랑해 떠났다기보다 반복되는 삶에서 벗어나길 원했다. 뻔한 일상과 불편한 인간관계와 불안한 미래에서 나를 멀리 떨어뜨리려 했다. 매일 마주하는 평면적인 삶 말고 알록달록 무늬를 가진 입체적인 삶으로 던져지길 바랬다. 싫지도 그렇다고 좋지도 않은 세상은 재미가 없었다. 모두가 다 그렇게 살아. 뻔한 삶이 지겨워 칭얼거렸더니 별거 아니라는 듯 말하는 너. 힘든 사람은 힘들어서 우울할 시간도 없다고 원래 그런 삶이라 안타까울 것도 슬플 것도 없다며 퉁명스럽게 답했다. 동의하고 싶진 않았지만 정말 그런가 싶어 서글퍼졌다. 쳇바퀴 같은 삶이 당연한 것이고 무료함을 느낀 우울감이라면 쉬고 싶은 누군가에겐 행복한 삶일지도 모르겠다. 그럼 행복한 사람은 행복을 모를까? 힘든 사람이 힘든지 모르는 게 삶이라면 행복한 사람은 행복을 모를 수밖에 없지 않을까. 어이없게도 답을 찾아낸 듯하다. 찾으려 하면 찾을 수 없는 것이 행복이 가진 속성일까? 알려고 해도 모르는 것이 행복이라면 애써 행복을 찾을 필요가 없었다. 어차피 과거형으로밖에 남길 수 없는 것이 행복이라면, 보고 싶어도 볼 수 없는 게 행복이라면 우리는 행복을 모를 때 행복할 수 있다.